ఫ్రెండ్స్ ఈరోజు మనం చేపల పులుసు చింతాకు చేప చేయబోతున్నాం. సో మా ఊర్లో ఉమ్మక్క చాలా టేస్ట్గా చేస్తుంది. సో ఉమ్మక్క చేతి చేపల పులుసు ఏ స్టైల్లో చేస్తుందో సో అలానే మనం ఫాలో అయితే టేస్ట్గా వస్తుందంట. అందువల్ల చాలా మంది అడిగారు, అందుకే చూపిస్తూ ఉన్నాను. ఎంత ఉంటుందా? 1 కిలో ఉంటుందా? 2 కిలోలు 1/4 కిలో అయినావా? 2 కిలోలు 1/4 కిలో ఉండదు, తక్కువ ఉంటుంది అంటే మనం ఎక్కువ పులుసు కావాలంటే 200 తక్కువగా కావాలేమంటే తక్కువ వేసుకోవాలి అన్ని. సో అమ్మ ఏంటంటుందంటే పెద్ద పొయ్యి మీద చేద్దాం, అలా ఎక్కువ క్వాంటిటీ కదా అంటూ ఉంది. సో ఈ అక్క ఏంటంటే ఏది కూడా స్పూన్తో ఏది మెజర్మెంట్స్ ఉందన్నమాట, ఉతారుగా అలా చేతితో అలా వేసేస్తూ ఉంటుందన్నమాట. ఇప్పుడు ఏంటంటే ధనియాలు, సో ధనియాలు మెంతులు కామన్, అందరూ పొడి చల్లుతూ ఉంటాం, కానీ ఆ వేపే విధానంలో కూడా డిఫరెన్స్ వస్తుందన్నమాట టేస్ట్. సో పక్వంగా వేపాలి, సో అప్పుడే మనకు ఆ పొడి టేస్ట్ తర్వాత స్మెల్ వస్తుంది. సో అమ్మ అన్ని వస్తువులన్నీ ఆ ఇంట్లోకి తీసుకెళ్తూ ఉందన్నమాట. సో అక్కడ చేద్దామని చెప్పి ముందుగానే ఆనియన్స్ టమాటాస్ మా ఇష్టం వచ్చినట్టు తరిగేసాం, కానీ అక్క ఎంత కావాలో అంత వేసుకుంటాను అని చెప్పింది. సో ఇది మొత్తానికి ధనియాలు మెంతులు అయితే ఫ్రై చేసేసింది. తర్వాత కొద్దిగా జీలకర్ర కూడా వేసింది. నార్మల్గా మనం మెంతులు ధనియాలు మాత్రమే వేస్తూ ఉంటాం, కానీ ఇప్పుడు వేసింది కదా జీలకర్ర కొద్దిగా వేసింది అనమాట. సో ఈ పక్కనలో ఫ్రై చేసుకున్న తర్వాత దాన్ని పౌడర్ చేసేసుకోవాలి. తర్వాత అన్నీ ఇక్కడ సిద్ధం చేసి ఉంచేసాం. ముందు దానిలో ఉప్పేసేది బాగా ఇరిసిపోద్ది. చింతపండులో ఉప్పేసి పిసుకున్నాం అనుకో పులుసు బాగా ఇరిసిపోద్ది. తెలియని వాళ్ళందరికీ తెలుసుకోండి, కళ్ళు వేసి పిసకాలంట రుచి రావాలంటే. రుచి రుచి కాదు కానీ శుభ్రంగా పిప్పులు పులుసు లేకుండా చేస్తా బాగుంటుంది, బాగా వచ్చేస్తుంది. మెంతులు వేస్తున్నా, మెంతులు మా ఊళ్ళో చేపలు ఉప్పు వేసి కూడా బాగున్నాయి. ఉప్పు నిలుస్తున్నాను చేపలు. తర్వాత తిరగమాతకి వడియం అంటాం. ఇది విలేజ్లో చాలాసార్లు మీకు చేసిన వీడియో కూడా పెట్టాను. సమ్మర్లో చేసి ఇయర్ మొత్తం వస్తుంది, రెడీ చేసి పెట్టుకుంటారు. అదేవిధంగా ఇంగు కూడా తీసుకున్నాను అనమాట. ఇప్పుడు ఆయిల్లో ఈ వడియం వేసేసిన తర్వాత ఇప్పుడు ఆనియన్స్ వేస్తుంది. ఈ వడియం రెసిపీ కావాలంటే మన ఛానల్లో ఉంది చూడండి, నేను డిస్క్రిప్షన్లో కూడా ఇస్తాను. ఇంకేంటంటే ఈ ఫిష్ అంతా కూడా నీట్గా కడిగి పెట్టేసుకున్నాం. ఒక ఐటమ్ ఏమో చింతాకు చేప, ఒక ఐటమ్ ఏమో పులుసుకి అన్నమాట. సో ఇప్పుడు ఏంటంటే ఆనియన్స్ బాగా మెత్తబడేంత వరకు ఫ్రై చేసిన తర్వాత టమాటాస్ వేసుకోవాలి. టమాటాలు కూడా ఎక్కువ వేయకూడదంట, మితంగా వేసుకోవాలంటుంది. తర్వాత పులుసు కలిపిన తర్వాత దానిలో పసుపు మిరప్పొడి వేసేసింది. ధనియాల పొడి అయితే వేయలేదనమాట. సో ఆల్రెడీ మనం చింతపండులో ఉప్పేసేసాం కాబట్టి. చారడు మిరప్పొడి 200 గ్రాములకి 2 స్పూన్లు పసుపు. సో ఏంటంటే అన్ని చేతులతో ఉరామరిగ్గా వేసేస్తుంది అనమాట. సో ఇప్పుడు ఆనియన్ టమాటా అన్ని మగ్గిన తర్వాత కొద్దిగా ఇంగ వేసింది. సో ఇంగ వేస్తే ఆ స్మెల్కి ఫిష్ కూడా చాలా బాగుంటుందంట. నాకు యాక్చువల్గా చేపల కూరలో వంకాయలు వేస్తే చాలా ఇష్టం. వంకాయలతోనే తినేస్తాను అన్నం అంతా కూడా, నాకు చేపలు కూడా అంత ఇష్టం ఉండదు. అదే అక్క అంటుంది వంకాయలు ఎక్కువ వేసుకుంటే అమ్మ ఆ టేస్ట్, చేపల పులుసు టేస్ట్ అంతా కూడా వంకాయలకి వచ్చేస్తుంది, అందువల్ల చాలా మంది వెయ్యరు అని చెప్తుంది. కాకపోతే నాకు టేస్ట్ లేకపోయినా పర్లా వంకాయలు బాగుంటే బాగుండు వేసి ఇవని చెప్పి నేను 4 నా కోసం వేయించుకున్నాను అనమాట. లేకపోతే అక్క వంకాయలు వేయదంట ఎప్పుడు కూడా. తర్వాత కరివేపాకు మనం ఎప్పుడు కూడా తిరగమతలు వేస్తాం కదా, ఈ అక్క ఏంటంటే పులుసు అంతా పోసేసిన తర్వాత అలా వేసింది అనమాట. అక్క ఏమంటుందంటే మీరు ఆయిల్లో వేసే కంటే కూడా ఇలా వేస్తే ఆ స్మెల్ ఆ ఫ్లేవర్ బాగా వస్తుంది అని చెప్పి చెప్తున్నారు. మరి కొంతమంది ఇలా వేస్తారు. పలసంగా కలుపుకుంటే ఎక్కువ చెక్కగా కలుపుకుంటే మితంగా కలుపుకుంటే మనం పులుసు తెచ్చేది వంకాయలు కూడా వేసేస్తాం.
సో మొత్తానికి పులుసు అయితే ఉడుకుతూ ఉంది. ఈ లోపల వంకాయలు నేను గుత్తి వంకాయలాగా కట్ చేసి తీసుకొచ్చాను. సో ఈ 4 వేసేయండి అని చెప్పి నేనైతే ఒక 10 కాయలనే వేసుకుంటాను అనమాట. కాకపోతే అక్కడ టేస్ట్ పోతుందని చెప్పి ఒక 4 కాయలు మాత్రం వేసింది. లాస్ట్ ఇయర్ ఇసుక పురుగులు గరిగేళ్ళు పులుసు పెట్టించింది, అది కూడా సూపర్గా ఉండింది అనమాట, అద్రిపోయింది అలాగే. సో అందుకోసమే ఈసారి కొరమేళ్లతో పులుసు చింతాకు చేప చేస్తానని చెప్పి వచ్చింది. ఇప్పుడు మనం వంకాయలు కొంచెం ముందుగానే వేసేసింది, చేపలు వేయకముందే. ఇలా పులుసు తెలియేటప్పుడే వంకాయలు వేసేసింది, తర్వాత మామిడికాయ ముక్కలు కూడా వేసేసింది. సో మామిడికాయ ముక్కలు వంకాయ ముక్కలతోనే సగం పులుసు ఫిల్ అయిపోయింది అనమాట. అదే అంటుంది ఇవన్నీ లేకుండా ఉంటే చేపలు ఇంకొంచెం వేసుకోవచ్చు కదా అని చెప్పి. ఇప్పుడు ఏంటంటే కొరమేనికి తోకలు తలకాయలు అన్నీ తీసేసి వాటిని పులుసు చేస్తుంది అనమాట. తోకలు తలకాయలు వంకాయలు మామిడికాయ పులుసు అనమాట. సో ఇది పులుసుకు మాత్రం ఇలా రెడీ చేసింది. సో ఇట్లా ఏం ముక్కలేదనమాట, అన్ని తలా తోకలు పులుసే. తర్వాత ఏంటంటే మనం కొంచెం ఎల్పుగా ఉన్న దబరు పెట్టుకోవడం వల్ల పులుసు ఫ్రీగా ఉడుకుతుంది. చేపలు కూడా మనం ఎత్తుకునేటప్పుడు చిదిరిపోకుండా ఉంటాయి. సో ఇలా గుంటగా ఉండే గిన్నెలో కానీ బాండల్లో కానీ చేసుకున్నప్పుడు ఏమవుతుందంటే మనం ముక్కలు వెత్తాలంటే చిదిరిపోతూ ఉంటుంది. అందువల్ల మ్యాక్సిమం ఆ చేపల పులుసు అంతా కూడా ఎవరైనా కూడా ఎడల్పు దబర్లోనే పెడతారు. సో అలాగే ఈ ఎక్క కూడా 2 చింతాకు చేప కానీ ఇది కానీ వెడల్పు దబర్లోనే పెట్టాలని చెప్పి ఇలా ఈ వెడల్పు దబర్లోనే పెట్టింది. ఇంకా ఏంటంటే గంటితో కలిపెట్టకుండా ఇలా చేస్తూ ఉంటారు పల్లెటూరులో. కూరంతా కలుపుతూ ఉంటారు. పైన ఏదైనా పొడి జల్లినా కూడా ఇలా చుట్టూ ఇట్లా తిప్పుతూ ఉంటారు. తర్వాత మధ్య మధ్యలో చిన్నగా అట్లా గుంటలాగా చేస్తుంది అనమాట. గంటితో ఫ్రీగా కలపకుండా ఇలా చేస్తూ ఉంటారనమాట. ఫ్రీగా కలిపితే పాడైపోతాయి అని చెప్పి, ముక్కలు చెదిరిపోతాయి అని చెప్పి ఇలా చేస్తూ ఉంటారు. తర్వాత ఏంటంటే మొత్తం మునిగేలాగా చూసుకోవాలి. సో మునిగిన తర్వాత మూట పెట్టి ఉడికించాలి. సో ఉడికించే ముందే మనం ఇందాకే చేసుకున్నాం కదా ధనియాలు జీలకర్ర తర్వాత మెంతులు ఆ పొడి చల్లుతూ ఉందన్నమాట. నార్మల్గా చాలా మంది ఏంటంటే పులుసు దించిపోయేటప్పుడు చల్లుతారు, కానీ ఎక్క ఏంటంటే ముందుగానే చల్లేస్తుంది. ఇది చల్లేసిన కొంతమంది తిరగమాతలో కూడా వేసేస్తారు. ఇలా చల్లేసిన తర్వాత మూత పెట్టి ఇంకా ఉడికిస్తే ఆ చేప ముక్కలు ఉడికిపోతే ఇంకా పులుసు రెడీ అయిపోయినట్లే. ఇప్పుడు కూడా చూడండి ఎలా కలుపుతూ ఉందో. ఇప్పుడు ఇది ఇంకా ఉడికించిన తర్వాత ఆపేసుకోవడమే. ఇక ముక్కలన్నిటితో చింతాకు ఎగురు చేసుకుందాం. ఎంత ఉంటుంది ఇదే? ఎన్ని కిలోలు ఉంటాయి చేపలు? 2 కిలోల ముక్కలు 2 కిలోలు ఇంకా ఎక్కువ ఉంటాయి. 2.5 కిలో అందులో పోసేస్తా పులుసా? చెప్తా పేలేదు కదా వేసినట్లే. ఇంకా చేత్తోనే స్పూన్లే మనకు చెంచాలి ఆడతారు. అది నల్లగదులేమో, అది గట్టిగా ఉంది నల్లగదు. మిరప్పొడి గింజ చూడు, గింజ మొలద్దు. చింతాకుపొడి ఉప్పు దీనిలో పులుపు ఉంటుంది కాబట్టి కొంచెం చింతపండు కారం చూసుకొని ఎక్కడేంటంటే ముక్కల్లో పసుపు మిరప్పొడి ఉప్పు అన్నీ వేసేసిన తర్వాత చింతాకు పొడి కూడా వేసేసింది అనమాట. సో వేసేసి బాగా కలిపేసింది. కలిపిన తర్వాత నార్మల్గా చింతాకు పొడి చేపలతో చింతాకు పొడితో ఎగురు చేసేటప్పుడు ఏంటంటే మామూలుగా చాలా మంది చింతపండు వేయరు. కానీ అక్క చేసే విధానం ఏంటంటే ఫస్ట్ చింతాకు పొడి వేసి ఇలా ముక్కలన్నీ బాగా మ్యారినేట్ అయ్యేలాగా కలుపుకునేసిన తర్వాత కొద్దిగా చింతపండు పులుసు కూడా పోసింది అనమాట. సో చింతపండు పులుసు చింతాకుతో టేస్ట్ చాలా బాగుంటుందంట, అందుకే పోసింది. ఇది చాలా సింపుల్. ఈ కర్రీ అయితే మనకు మెజర్మెంట్స్ కరెక్ట్గా పడితే కనుక చాలా సింపుల్ అనమాట. ఆయిల్ కూడా కొంచెం ఎక్కువ వేసుకోవాలి. ఏ ఫిష్ కర్రీకైనా ఆయిల్ కొంచెం ఎక్కువ వేసుకుంటే మనకు ఆ స్మెల్ అనేది రాకుండా ఉంటుంది అనమాట. దీనికి కూడా సేమ్ ప్రొసీజర్. ఆయిల్ వేసి అందులో వడియం వేసేసింది అనమాట. సో వడియం ఎలా తయారు చేస్తారంటే మినప్పప్పు ఆవాలు జీలకర్ర
తర్వాత ఆ ఉల్లిపాయలు ఏంటంటే ఊర్లో దొరుకుతాయి నాటు ఉల్లిపాయలు. ఈ ఉల్లిపాయలు ఎర్ర ఉల్లిపాయలు కాకుండా తెల్ల ఎర్రగడ్డలు దొరుకుతాయి, నాటు ఎర్రగడ్డలు మా ఊర్లో. సో దాంతో చేస్తారనమాట. తర్వాత అది 40 రోజులు ఎండబెట్టి సంవత్సరం సరిపడా తయారు చేసుకుంటారు వాటిల్ని. తర్వాత ఇప్పుడు మనకు ఆనియన్ కూడా బాగా మెత్తబడిపోయింది. మెత్తబడిపోయిన తర్వాత టమాటాస్ వేసేసింది. సో మేమైతే చాలా కోసి పెట్టేసాం. సో అక్క ఎంత కావాలో అంత మాత్రం వేసింది, లేకపోతే టేస్ట్ మారిపోద్దంట. కొంచెం ఎక్కువైనా టేస్ట్ మారిపోద్ది. అందువల్ల ఎర్రగడ్డలన్నీ కూడా నిలిపేసింది. ఎందుకంటే తీపి వచ్చేస్తుంది కర్రీ ఎక్కువ ఎర్రగడ్డలు ఇస్తే అని చెప్పింది. అందువల్ల ఎంత కావాలో అంత మాత్రం వేసింది అనమాట. సో రెండు బాగా ఫ్రై చేసేసుకొని, రెండు కూడా బాగా మెత్తబడేంత వరకు బాగా ఫ్రై చేసేసుకున్న తర్వాత కరివేపాకు వేసింది. తర్వాత మనం ముందే మ్యారినేట్ చేసి పెట్టుకున్న చింతాకు చేపల్ని ఇందులో వేసేసింది అనమాట. సో ఈ వాటర్ కూడా ఏంటంటే చింతపండు నీళ్ళు, ఈ చింతాకు కలిపి మిక్స్ చేసాం కదా, సో మ్యాక్సిమం అవే సరిపోతాయి. లేదంటే మనం ఏదైతే పాత్రలో మ్యారినేట్ చేసి పెడతామో సో దానిలో కొద్దిగా వాటర్ వేసుకుంటే సరిపోతుంది. ఎందుకంటే ఇది మనకు గ్రేవీ జస్ట్ చిక్కగా రావాలి, ఎక్కువ పల్స్గా రాకూడదు. కాబట్టి మనం వాటర్ అనేది ఎక్కువ వేయకూడదు. కానీ అట్ ద సేమ్ టైం మనకు ఉడకాలి కాబట్టి ఆయిల్ కానీ ఈ వాటర్ కానీ కరెక్ట్గా చూసుకొని వేసుకోవాలి. ఇప్పుడు కూడా చూడండి, గంటితో కలపకుండా ఈ విధంగా చుట్టూ తిప్పుతూ ఉంటుంది. ఇలా తిప్పుతూ ఉన్నప్పుడు ఏంటంటే మొత్తం కూడా ముక్కలన్నీ కూడా బాగా కలిసిపోయి కొద్దిగా అంటే మునగనట్లుగా ఉండాలి ముక్కలు, లేకపోతే పైన కింద ఉడకకుండా ఉంటాయన్నమాట. సో ఈ విధంగా కరెక్ట్గా జస్ట్ కొంచెం పైకి వచ్చేలాగా మునిగింది. సో దీన్ని ఏంటంటే ఇంకంతే, ఈ ప్రొసీజర్ అంతా అయిపోయిన తర్వాత మనం మూత పెట్టి ఉడికించుకొని, చేప ఉడికిపోతే ఉడికిపోయినట్టే. సో పులుసు రెడీ, తర్వాత చింతాకు చేప రెడీ అయిపోతుంది. ఇక్కడ ఏంటంటే మళ్ళీ దీనిలో మనం ఇందాక పొడి చేసుకున్నాం కదా, ధనియాలు, మెంతులు, జీలకర్ర పొడి, అది కొంచెం చల్లిందనమాట. సో ఇప్పుడు మళ్ళీ అది చల్లిన తర్వాత మళ్ళీ ఒక్కసారి మిక్స్ చేసేసుకోవాలి. సో మిక్స్ చేసేసుకుంటే ఇక ఉడికించుకోవడమే. సో ఫైనల్గా పిక్స్ తీయడం మర్చిపోయాను. సో ఇప్పుడు మనకు చింతాకు చేప రెడీ, చేపల పులుసు రెడీ అనమాట. సో ఎలా ఉందో కమెంట్స్లో చెప్పండి. థ్యాంక్ యూ ఫర్ వాచింగ్.